నమస్తే. ఈ ఎపిసోడ్‌లో దగ్గు మరియు హోమియోపతి ట్రీట్మెంట్ గురించి చర్చించుకుందాం. ముందుగా హోమియోపతి ట్రీట్మెంట్ వ్యక్తిగత లక్షణాలను బట్టి కాన్స్టిట్యూషనల్ మెడిసిన్ ఇవ్వడం జరుగుతూ ఉంటుంది. ఆహ్, కానీ కొన్ని అక్యూట్ కాఫ్ వల్ల దగ్గు రకాలను బట్టి సాధారణంగా ఇచ్చే మెడిసిన్స్ బ్రయోనియా చాలా బాగా పనిచేస్తుంది. బ్రయోనియాలో పొడి దగ్గు, కదిలితే దగ్గు రావడము అనే సమస్య, చిరాకుగా ఉండడము అనే సమస్య ఉన్న వారిలో ఎక్కువగా పనిచేస్తుంది. మరికొందరు చల్లగాలికి వెళ్ళినప్పుడు దగ్గు రావడం, వారిలో ర్యూమెట్స్ బాగా పనిచేస్తుంది. ఈ మరికొందరిలో రాత్రిపూట గొంతు డ్రైగా ఉండడము, పడుకునే సమయంలో ఎక్కువగా ఇబ్బంది పడడము చూస్తుంటాం. వారిలో స్పాంజియా బాగా పనిచేస్తుంది. ఆహ్, కఫం వచ్చే దగ్గులో అనగా కొంతమందికి కఫం వస్తూ ఉంటుంది. కానీ పైకి మాత్రం రాలేకపోతూ ఉంటుంది. గొంతు నుంచి బయటకి తీయలేకపోతుంటారు. వారిలో యాంటిమ్టార్ చాలా బాగా పనిచేస్తుంటుంది. మరియు చల్లగాలికి వెళ్ళినప్పుడు గొంతు సడెన్‌గా ఆహ్, గొంతు ఇరిటేట్ అయ్యి ఫ్లెమ్ అనేది ఫార్మ్ అవ్వడము, దాంతో పాటు ఆహ్, దగ్గు రావడము, హెపాసల్ చాలా బాగా పనిచేస్తుంటుందండి. మరియు మరికొందరిలో కాఫ్ అనేది క్రానిక్ 1 మంత్ కాకుండా, ఒక నెల కాకుండా 2, 3 నెలలు అలా వస్తూ ఉంటుంది. వారిలో ఫాస్ఫరస్, కాల్కేరియా కార్బ్ మరియు అరేలియా లాంటి మెడిసిన్స్‌తో పాటు వ్యక్తిగత లక్షణాలను బట్టి, దగ్గు కారణాలను బట్టి కాన్స్టిట్యూషనల్ మెడిసిన్ ఇవ్వడం జరుగుతుంది. ధన్యవాదాలు.